พุ้นนะครับผม หน่อไม้สามหน่อ สี่หน่อ หนึ่งหน่อครับ นี่ครับ หน่อแรกครับ หน่อที่หนึ่งพี่น้อง นี่หน่อที่สองครับ และหน่อที่หนึ่งครับ พี่น้อง หน่อบักใหญ่หนึ่งพี่น้องผม พุ้นน่ะ พุ้นนะครับ อันนี้หน่อสองครับ หน่อสอง หน่อสองครับ นี่หน่อสามครับพี่น้อง หน่อไม้หน่อที่สาม นี่สี่ครับพี่น้องครับ หน่อที่สี่ นี่หน่อที่ห้าครับพี่น้อง นะครับ ห้าหน่อ ห้าหน่อครับ อยู่นี่ครับ เดี๋ยวมาเอานำกันครับพี่น้องครับ สวัสดีครับ สวัสดีพี่น้องครับ สวัสดีพี่น้องชาวยูทูบเบิดสุผู้สุคนครับพี่น้องผม มื้อนี้ป้าบอยพาพี่น้องเข้ามาเลาะดงครับพี่น้องครับ มาหาหน่อไม้ครับพี่น้อง เดี๋ยวมาติดตามนำกันครับผม ว่าสิมีบ่ครับผม ตามมาครับพี่น้องครับ บ่เห็นหน่อหนึ่งครับพี่น้อง นี่ครับหน่อไม้พี่น้องผม หน่อแรก หน่อแรกครับ หน่อต้ม หน่อต้มพี่น้อง นี่พี่น้องผม ได้แล้วครับพี่น้อง ติดตามกันอีกครับผม ได้แล้วครับพี่น้อง หน่องามครับ หน่อบักใหญ่เลยพี่น้อง นะ หน่อนางดี ผมขึ้นครับผมพี่น้องครับ เดี๋ยวมาเบิ่งนำกันอีกครับผม ทำก่อนพี่น้อง ได้แล้วครับ หน่อที่สามครับผมพี่น้อง เดี๋ยวเบิ่งอีกครับพี่น้องผม เบิ่งนำกัน ได้สามอันครับ หน่อไม้ครับ เบิ่งอีกครับผมพี่น้องครับ มาเบิ่งนำกันครับพี่น้องครับ บ่เห็นอยู่นี่ครับ หน่อหนึ่งครับ พี่น้อง มาเบิ่งอันนี้ครับ มันสิแม่นบ่ครับ โอ้ นี่ก็แม่นอยู่ครับผม โอ้ พี่น้อง แม่นอยู่ครับ โอ้ย ตาย ครับ แล้วพี่น้องผม เห็ดเผาะครับผมพี่น้อง มาหาหน่อไม้ครับ แต่ว่ามาพ้อเห็ดเผาะได้สี่ห้าดอกครับพี่น้องผม เบิ่งกันอีกครับ เผื่อมีครับผมพี่น้อง มีบ่ มานำกันครับพี่น้องผม มาเลยพี่น้อง นี่ว่ามาแต่เช้าอยู่ครับผม พี่น้องเพิ่นออกมาก่อน มาฮอดก็เจ้าก็จอดรถสองคันสามคัน เช้าก็บ่เป็นเช้า ซุมื้อมาสวย แล้วครับพี่น้อง มาเบิ่งนำกันอีกครับผมพี่น้องครับ เดินลงข้างล่างบ่จักบาดพี่น้อง ไปเลยข้างล่างอีกครับ นะครับ มาเบิ่งอีกหน่อหนึ่งครับผม นี่ครับผมพี่น้อง บ่ทันคนจักมื้อพี่น้องเอ้ย จังว่าเอามีแต่หน่อใหญ่ๆครับ จังว่าคนสับออกแต่หน่อใหญ่ๆเลย นี่พี่น้องครับ ได้แล้วครับผม ได้แล้วครับผมพี่น้อง หาหน่อไม้กะบ่ตื่นเต้นพี่น้อง กะจั่งใดกะให้กำลังใจเก่าเด้อครับเด้อ ชีวิตอีสานบ้านเฮาครับ บ่ได้ตื่นเต้นครับ การหาหน่อไม้พี่น้อง บ่ได้ม่วนซื่นหัวแซวปานใดครับ จั่งใดกะพี่น้องก็ให้ความฮักความแพงคือเก่าหั่นล่ะครับผม โอ้ หน่องามอยู่ครับผมพี่น้อง หน่อนี่ พุ้นนะครับ พุ้นนะครับผมพี่น้อง หน่องามอยู่ครับผม หน่อนี่ ครับ หน่อต้ม หน่อต้มครับ หน่อต้มครับพี่น้อง หน่อต้มครับ อ้ายทางพุ้นบ่มีดอก อ้ายเพิ่นหามาหมดแล้ว เขาเจ้าหามาแล้ว บ่มี เดี๋ยวไปลุ้นนำกันอีกครับ ขอบคุณพี่น้องที่ติดตามเด้อพี่น้องผม หน่อเหี่ยวครับพี่น้อง ส่วนหน่อเหี่ยวหน่อหนึ่งครับ เห็นแล้วครับพี่น้องผม ค้อนก่อนครับพี่น้อง เพิ่งได้หน่อไม้ครับ นี่หน่อบ่ใหญ่ครับผม หน่อบ่ใหญ่ปานใดครับ คนหลายครับพี่น้อง เอิ้นกันแตกแซวๆครับในดง มาเบิ่งนำกันครับ ขอบคุณพี่น้องหลายๆครับ ที่ติดตามครับผม ครับผมพี่น้องครับ บ่าวบอยบ่ได้ถ่ายให้พี่น้องเบิ่งครับผมพี่น้อง เพราะว่ามันฮกแฮงครับผมพี่น้อง มันลำบากในการถ่ายวิดีโอครับ ลำบากในการถ่ายทำให้พี่น้องเบิ่งนะครับ ก็เลยสับออกมาแล้วพี่น้องผม ก็เลยว่าสิมานั่งค่อนครับผม อันนี้ครับ นั่งค่อนหน่อไม้ครับพี่น้อง บ่ได้เอามีดมานำครับ พี่น้องครับ ใส่เสียมนี่ล่ะพี่น้องผม นะครับ บ้องขาวๆ นี่เอาไปต้มครับผมพี่น้อง เสียดายครับ แค่ก็เสียวถิ่มซื่อๆ ครับพี่น้อง ครับพี่น้อง บ่าวบอยสับเอาแล้วครับ หน่อหนึ่งครับ ขอบคุณนะครับ ครับพี่น้อง หน่อบักใหญ่เลยครับ หน่อบักใหญ่ หน่อบักงามเลยพี่น้อง เป็นพี่ห้อยดินครับ เพิ่งขุดออกมาจากกอหน่อไม้ครับพี่น้อง ไอ้เบิ่งกล้องให้ข่อยนะ เบิ่งครับพี่น้อง มาเอาหน่อนี้ครับ นี่หันข่อยเบิ่งทางนะ กล้องคือมั่วเลย จอมันเป็นจังซี่บ่ นี่หันบ่ได้ถ่ายเลย ปาดหน่อ เบิ่งบ่าวบอยสิขวดเอาครับ นี่หน่อนี้ครับพี่น้อง อุ้ย ฟังอัน เบิ่งให้บ่าวบอยขวดก่อน หน่อไม้ไผ่ป่าพี่น้องเอ้ย เดี๋ยวให้เบิ่งเด้อบ่าวบอย บ่าวบอยกำลังขวดนะครับ โอ้ ขวด กำลังขวดครับพี่น้อง โอ้ย หน่อบักใหญ่ บู๊ย โซ่สองหน่อนี่พี่น้องเบิ่งเด้อบ่าวบอย เบิ่งแน่ครับ พี่น้องเอ้ย หน่อบักใหญ่เลยพี่น้องเบิ่ง บ่าวบอยกำลังงัดเสียงงัดดัง กวักกวัก ดังกวักกวัก ได้เลย ได้เลยครับ เอามาโซ่ให้พี่น้องเบิ่งแน่บ่าวบอย เดี๋ยว ป๊าดครับ บ่าวบอย พี่น้อง เบิ่ง เบิ่ง นี่ครับ หน่อบักใหญ่เลยพี่น้องผม ปื๊ดครับ สองหน่อครับ บ่าวบอยได้หน่อบักใหญ่เลยครับพี่น้อง หน่อหลังดินมันเป็นหน่อหลังดินเนาะ ใช่ไง บ่ได้กระตาเนาะ คุณฟังคุณ นั่น หน่อหนึ่งอยู่หั่น หน่อหนึ่งหั่น เบิ่งให้พี่น้อง นะครับพี่น้องครับ อีกหน่อหนึ่งครับ นะครับ อันนี้ก็หน่องามอยู่ครับผม เบิ่งนำกันครับพี่น้องผม นำไปนำกันครับ นี่ ออกมาแล้ว นะครับพี่น้อง หน่องามเลยพี่น้องผม เอาหน่อไม้นำกันอีกครับผมพี่น้องครับ เบิ่งมาเบิ่งครับ สองหน่อนี่ครับพี่น้องผม สอง สาม สี่ สี่หน่อเลยพี่น้อง สี่หน่อ สี่หน่อครับ โอ้ มีแต่หน่องามๆ พี่น้องเอ้ย มาเบิ่ง มาเบิ่งครับผมพี่น้อง มาเบิ่งครับ นะครับผม หน่อไม้สามหน่อ สี่หน่อ หนึ่งหน่อครับ นี่ครับ หน่อแรกครับ หน่อที่หนึ่งพี่น้อง นี่หน่อที่สองครับ และหน่อที่หนึ่งครับพี่น้อง หน่อบักใหญ่หนึ่งพี่น้องผม พุ้นน่ะ พุ้นนะครับ อันนี้หน่อสองครับ หน่อสอง หน่อสองครับ นี่หน่อสามครับพี่น้อง หน่อไม้หน่อที่สาม นี่สี่ครับพี่น้องครับ หน่อที่สี่ นี่หน่อที่ห้าครับพี่น้อง นะครับ ห้าหน่อ ห้าหน่อครับ อยู่นี่ครับ เดี๋ยวมาเอานำกันครับ พี่น้องครับ หน่อที่สามครับพี่น้อง ขอบคุณครับ หน่อที่สามครับ บ่าวบอยกำลังขุดครับ ได้สามหน่อแล้วครับพี่น้องครับ คุณหน่อที่สี่คุณครับ กำลังหยุมอยู่คุณครับ ไปเบิ่งเด้อ ตรงหันมันเด้งขึ้น ฮะ เด้งขึ้น นั่น นั่นหน่อที่สามที่สี่แหละครับ กำลังที่สี่กำลังสับเอาครับพี่น้อง พี่น้องเบิ่งครับ สับหน่อไม้สี่ห้ากอสิเต็มตาแล้วครับพี่น้อง คนบ่ขอครับ โอ้ย กองก้นครับพี่น้อง กองก้นก้นมันนี่นะ อันนี้กองก้นหาหน่อไม้ กองก้นหาหน่อไม้ อู้ มีแต่หน่อใหญ่ครับพี่น้อง กอนี่บ่าวบอยกำลัง โอ้ ตาย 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 ระวังหนาม ระวังหนาม มดอีหยังล่ะมันหลายแท้ มดแดงๆ นี่นะ มดเร็วมันบ่เป็นหยังดอกตัวนี้ โอ้ โซ่พี่น้องนะบ่าวบอย ครับพี่น้อง โอ้ย โซ่บ่ได้ดอก หมุนท่านออกมาได้ ได้สี่หน่อแล้วครับผมอยู่นี่ หน่อที่ห้าครับ บ่าวบอยกำลังหยุมครับ เบิ่งให้อาบอีตัก บ่าวบอยกำลังหยุมครับ โอ้ กอนี่เด้ ห้าหน่อพี่น้อง หน่อที่ห้าครับพี่น้อง นี่หน่อที่หกครับ สิได้บ่พี่น้อง คือบ่ล่ะครับ หน่อที่หกนี่ ใช่แล้วหน่อที่หกบ่าวบอย หน่อใหญ่ๆ พี่น้อง เอาบ่ได้ นี่แหละครับ เฮาหากอนี่ก็สิกลับแล้วครับพี่น้อง ได้หลายเติบอยู่ เดี๋ยว โซ่พี่น้องได้บ่าวบอย เดี๋ยวเด้อ เดี๋ยวเด้อ หนาม มดเร็วกับหลายครับ มดเร็ว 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 พี่น้องบ่าวบอย ได้พุ่นนะ เห็นบ่ครับพี่น้องครับ พุ่นนะ จะหน่อใหญ่ครับพี่น้องครับ จะหน่อใหญ่ครับพี่น้อง ฝากกดไลค์กดแชร์กดติดตามช่องของบ่าวบอยคนแชร์แชนแนลนี้ด้วยครับ กับช่องของพี่หัวดินถิ่นอีสานครับพี่น้อง ครับ งานสรุปผลงานกอนี่ครับ บ่าวบอยได้สี่หน่อห้าหน่อพุ่นครับพี่น้อง ได้สี่ห้าหน่อครับ กอเดียวครับ มีแต่หน่องามๆ พี่น้อง อุ้ยครับพุ่นนะ สุดยอด สุดยอด สุดยอดครับ ฝากติดตามห้อยดินถิ่นอีสานพร้อมช่องของน้องชายเด้อครับ บ่าวบอยขวัญชัยแชนแนล มื้อนี้ไว้ส่ำนี้ซะก่อนครับ ให้พี่น้องอยู่ดีมีแฮงเด้อครับ ค่อนๆ บ่าวบอยค่อนใส่กระต่าย บ่าวบอยกำลังค่อนครับ บ่เอาไปต้มครับ บ่าวบอยกำลัง ตาครับเนาะ สับครับ แต่ว่าบ้องเฮามันก็เอาครับ ตอนนั้นอ่อนครับ นี่เต็มตาเลยพี่น้องผม ขอบคุณพี่น้องที่กดไลค์กดแชร์ครับ กดติดตามช่องของบ่าวบอยคนแชร์แชนแนลครับ สรุปครับผมพี่น้องครับ สรุปผลงานของมื้อนี้ครับ คุณนะครับผมพี่น้อง ได้อยู่ครับผมพี่น้อง มีแต่หน่องามๆ ครับ หน่อไม้ ขอบคุณพี่น้องหลายๆ เด้อครับผม ที่เข้ามารับชมครับ ช่องของบ่าวบอยขวัญชัยแชนแนลครับ ฝากกดไลค์กดแชร์กดติดตามให้นำเด้อพี่น้องผม ตลอดจนพี่ห้อยดินถิ่นอีสานครับ ฝากให้เด้อพี่น้องครับ ได้พอสมควรอยู่ครับ เต็มกระต่าเลยพี่น้องพุ่นน่ะ หน่อน้อยหน่อใหญ่